హాయ్ అండి, అందరికీ నమస్తే. మీరు చూస్తున్నారు జే కిసాన్ యూట్యూబ్ ఛానల్. సో మీరు కనుక మన ఛానల్ని మొదటిసారి చూస్తున్నట్లయితే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ మీరు సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేసినప్పుడే ఇంకా మరిన్ని వీడియోలు చేయడానికి అయితే అవకాశం ఉంటుంది. కాబట్టి తప్పకుండా మీరు మన ఛానల్ని సబ్స్క్రైబ్ అయితే చేసుకోండి. సో ఈ వీడియోలో వచ్చేసి నేను మీకు ఒక మందు గురించి చెప్పాలనేటువంటి ఉద్దేశంతో అయితే ఈ మందు తేవడం అయితే జరిగింది. అయితే ఈ మందు ఏంటి, దానికి సంబంధించినటువంటి అసలు కాస్ట్ ఎంత పడుతుంది, అది ఎంత వాడుకోవాలి, అందులో ఉన్నటువంటి కెమికల్ ఏంటి అనేటువంటి విషయాన్ని అయితే మనమైతే ప్రస్తుతం ఈ వీడియోలో అయితే తెలుసుకుందాము. ప్రస్తుతం మనకి వచ్చేసి మార్కెట్లో వచ్చేసి ఈ మిరపలో అనేటువంటిది నల్లతామర పురుగు అని కొత్త టెక్నాలజీ అనేటువంటి ఉద్దేశంతో అయితే మనకి మార్కెట్లో 3 రకాలైనటువంటి మందులు రావడం అయితే జరిగింది. వాటి యొక్క కాస్ట్ చూసుకున్నట్లయితే దాదాపుగా 2000 దాకా నడుస్తూ ఉన్నది. అంటే 1800 నుంచి 2000 దాకా ఉన్నవి. అందుట్లో ప్రధానమైనవి ఇప్పుడు మనం చూసుకున్నట్లయితే మూడిట్లో గ్రాసియా కానివ్వండి, ఎక్స్పోనస్ కానివ్వండి, అలాగే ఇప్పుడు నేను చెప్పబోయే మందు ఒకటే అనమాట. సో ఆ మందు వచ్చేసి ఇది ట్రాక్టర్ బ్యాండ్ వచ్చేసి సిన్వా అనమాట. సో ఈ సిన్వా అనేటువంటిది దీంట్లో ఉండేటువంటి కెమికల్ వచ్చేసి చూసుకున్నట్లయితే ఫ్లూక్సామెటామైడ్ అనేటువంటిది 10% ఈసీ రూపంలో అయితే ఉంటుంది. సో ఇది వచ్చేసి ఒక ఎకరానికి మనము 160 ml అయితే వాడుకోవాల్సి ఉంటుంది. అయితే ఇప్పుడు నేను ముందు చెప్పినటువంటి మందులు 3 కూడాను ఈ నల్లతామర పురుగుకి అనే చెప్పి మనకి చాలామంది మనకి మందుల షాప్లో కానీ ఇస్తూ ఉన్నారు. అయితే వీటి యొక్క పనితనం ఎట్లా ఉన్నది ఏంటి అనేది చూసి ఈ సిన్వా అనేటువంటి మందు వచ్చేసి ఏ పురుగుల మీద పనిచేయడం అయితే జరుగుతుంది అనేటువంటి విషయానికి చూసుకున్నట్లయితే కంపెనీ వాళ్ళు చెప్పినటువంటి విషయం చూసుకున్నట్లయితే మనము ఈ కాయదొలుచు పురుగు కానివ్వండి, లద్దె పురుగు కానివ్వండి, ఇలాంటి అన్ని రకాలైనటువంటి పురుగులు మరియు త్రిప్స్ మీద కూడా ఇది పనిచేస్తుంది అని అయితే కంపెనీ వాళ్ళు అయితే చెప్పడం అయితే జరుగుతుంది. వీటి యొక్క పనితనం ఎట్లా ఉన్నది ఏంటి అనేది చూసుకున్నట్లయితే నాకు తెలిసి నల్లతామర పురుగులో ఇప్పుడు నేను సిన్వా ఒకటి వాడాను. సిన్వా ప్లస్ ఎక్స్పోనస్ కూడా వాడాను. దానికి సంబంధించిన వీడియో కూడా చేశాను. దానికి సంబంధించిన వీడియో కూడా ఈ వీడియో చివరన మీకు ఇస్తాను, చూడండి. అయితే ఈ నల్లతామర పురుగు మీద వీటి యొక్క పనితనం అనేటువంటిది సాధారణంగా నాకైతే వాటి యొక్క పూర్తిగా నిర్మూలించడం ఏమీ జరగట్లేదు. కాకపోతే కొంత కంట్రోల్లో ఉండడానికైతే దోహదం పడుతున్నాయి, కానీ పూర్తిగా నిర్మూలించడానికి అయితే ఇవి కూడాను సరిపోవట్లేదు. అయితే ఇది నేను స్ప్రే చేసి ఆల్రెడీ 1 వీక్ అవుతుంది. 1 వీక్ అవుతుంది కాబట్టి దీని యొక్క రిజల్ట్ కూడా చూశాక వీడియో చేద్దాం అనేటువంటి ఉద్దేశంతో నేనైతే దీన్ని స్ప్రే చేసి ఆల్రెడీ 1 వీక్ అవుతుంది. అయితే ఇప్పుడు దీన్ని కూడా చూశాను రిజల్ట్ ఎట్లా ఉంది ఏంటి అంటే. అయితే ఇది కూడాను తామర పురుగుని కంట్రోల్ చేయడానికి తప్ప పూర్తిగా నిర్మూలించడానికి అంత ఎఫెక్ట్గా ఏమీ నాకైతే అనిపించలేదు. కాస్ట్ విషయానికి వస్తే మాత్రం కాస్ట్ మాత్రానికి చాలా హెవీగానే ఉన్నాయి. ఒక్కొక్కటి 2000, 1800, 1900 అంటే ఒక్కొక్క ఏరియాని బట్టి ఒక్కొక్క విధంగా వీటి యొక్క సేల్స్ అనేటువంటిది జరుగుతూ ఉన్నాయి. అయితే ఈ సిన్వా అనేటువంటిది మాకైతే దగ్గరలో అందుబాటులో లేకపోవడం వల్ల ఒక 4-5 రైతులను కలిసి ఒక కేసు హైదరాబాద్ నుంచి డైరెక్ట్గా తెప్పించుకొని నేనైతే స్ప్రే చేశాను. బాగుంది అని చెప్తుంటే చూశాను. నాకు అంటే కొంతవరకు కంట్రోల్ అంటే తామర పురుగు యొక్క కంట్రోలింగ్ మాత్రమే చేసుకోగలుగుతాం తప్ప దీనివల్ల కూడా పూర్తిగా నిర్మూలించలేము అనేటువంటిది అయితే నాకైతే క్లారిటీ వచ్చింది. సో అయితే ప్రస్తుతానికి మార్కెట్లో ఉన్నటువంటి ఇప్పుడు మన నల్లతామర పురుగు అనేటువంటిది ప్రస్తుతం మన మార్కెట్లో ఉన్నటువంటి ఏ మందులు కూడా పూర్తిగా నిర్మూలించేటువంటి సిచ్యువేషన్ అయితే లేదు. మొత్తం ఇప్పుడు ఏ మందు వాడినా మనం వాటిని కొంచెం కంట్రోల్లో పెట్టుకోవడం తప్ప పూర్తిగా శాశ్వతంగా మన చేలో లేకుండా నిర్మూలించడానికి అనేటువంటిది చాలా ఇప్పుడైతే ప్రజెంట్ అయితే ఆ సిచ్యువేషన్ లేదని చెప్పుకోవాలి. ఓకే అండి, ఇలాంటి మరిన్ని వీడియోలు అయితే మీకోసం అయితే చేయడం అయితే జరుగుతుంది. మీరు తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మంచి మందుల గురించి వాటి యొక్క రిజల్ట్స్ గురించి మీకైతే తెలియజేయడం జరుగుతుంది. కాబట్టి మీరు తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని వీడియోకి లైక్ చేయండి. మీ సలహాలు సూచనలు ఏమైనా ఉంటే కామెంట్ రూపంలో తెలియజేయండి.